Zone Ads, World of Local Business Info. డయాబెటీస్ ఉంటే స్వీట్స్కి ఎందుకు దూరంగా ఉండాలి? అలాగే వాతావరణం మారినప్పుడు జాయింట్ పెయిన్స్ మీద ప్రభావం ఉంటుందా లేదా? జాయింట్ క్రాక్ ఎందుకు అవుతుంది? దాని రియల్ రీజన్ ఏంటి? అలాగే రోజులో 30 నిమిషాలు నడిస్తే షుగర్ తగ్గుతుందా? సో ఇలాంటి అన్ని ప్రశ్నలకు సమాధానాలు తెలియజేయడానికి వచ్చేసారు ఫిజియోథెరపిస్ట్ డాక్టర్ నవజీవన్ కుమార్ గారు with more than 15 years of experience and also the founder of Hariti Physiotherapy Clinic. And also welcome to another episode of Spotlight by Zone Ads, and this is your host Sharon. And let's meet Dr. Garu. Hello sir, how are you doing today? I'm doing good, thank you. Really great sir. And మన ఆడియన్స్కి ఎస్పెషలీ నాకు చాలా క్వశ్చన్స్ ఉన్నాయి టు బి ఆనెస్ట్. ఫిజియోథెరపీ గురించి చాలా సెగ్మెంట్స్లో చాలా క్వశ్చన్స్ ఉన్నాయి. సో వాటన్నిటికీ ఇవాళ మీరు క్లియర్ కట్ ఆన్సర్ ఇచ్చేసేయండి సో దాట్ అందరి డౌట్స్ క్లియర్ అయిపోవాలి. Sure. సో ఫిజియోథెరపీ అనేది డయాబెటీస్కి ఎలా హెల్ప్ అవుతుంది? ఫస్ట్ డయాబెటీస్ అంటే ఏంటి మీరే అన్నారు, స్వీట్స్ తినొచ్చా తినకూడదా? ఇట్స్ నేమ్ ఇట్ సెల్ఫ్ స్వీట్ డిసీజ్ కదా, రైట్. సో డయాబెటీస్ ఎన్నాళ్ళ నుంచి చూస్తున్నాం, మన లైఫ్ స్టైల్ మారినప్పటి నుంచే కదా. ఎప్పుడు చాలామంది చెప్తున్నారు కమెంట్స్లో వాటిల్లో కూడా చూశాను నేను, ఏంటి అంటే మా తాతలు అవి తిన్నారు ఇవి తినే బతికారు, ఇప్పుడు అవి తినొద్దు ఇవి తినొద్దు అని చాలా చెప్తున్నారు అని చెప్పేసి అని అంటున్నారు. బట్ అన్నీ తినొచ్చు, బట్ ఎప్పుడు మీ తాతలు పని చేశారు, నువ్వు పని చేస్తున్నావా? లేదు కదా. సో తాతల లైఫ్ స్టైల్కి నీ లైఫ్ స్టైల్కి కంపేర్ చేసుకో, ఫస్ట్ అది ఆపేసి. సో ఎక్సర్సైజ్ చేస్తూ ఖచ్చితంగా డయాబెటీస్ని కంట్రోల్ చేసుకోవచ్చు, కంప్లీట్ క్యూర్ అయితే చేయలేము. మరి ఎలాంటి ఎక్సర్సైజ్ చేస్తే డయాబెటీస్కి హెల్ప్ అవుతుంది? అండ్ అలాగే రోజుకి 30 నిమిషాలు నడిస్తే నిజంగానే షుగర్ లెవెల్స్ కంట్రోల్ అవుతుందా? ఇది చాలామందికి అపోహ ఉందమ్మా. ఒకటి ఏంటి అంటే 30 మినిట్స్ వాక్ చేస్తే తగ్గిపోతుంది అని అనుకుంటున్నారు. 30 మినిట్స్ వాక్ చేస్తే ఎలా తగ్గిపోతుంది? ఫస్ట్ ఆఫ్ ఆల్ ఇక కంట్రోల్లో ఉందా లేదా, అసలు మెడికేషన్ మీద ఉన్నావా లేదా, ఫస్ట్ నీ హెచ్బిఏవన్సీ లెవెల్స్ ఎంత ఉన్నాయి, ఫాస్టింగ్ ఎంత ఉంది, యావరేజ్ ఎంత ఉంది, ఇలాంటి లెవెల్స్ అన్నీ కూడా చెక్ చేసుకోవాలి. ఇవి చెక్ చేసుకోకుండా నీకు డయాబెటీస్ వచ్చేసింది అనేది ప్రూవ్ చేయడం కష్టం. కరెక్ట్. సో ఒకటి ఏంటి అంటే డయాబెటీస్ వచ్చిన తర్వాత కూడా ప్యానిక్ అవ్వాల్సిన అవసరం అయితే లేదు. ఎందుకంటే ఇప్పటి లైఫ్ స్టైల్కి డయాబెటీస్ అనేది ఒక కామన్ డిసీజ్ లాగా అయిపోయింది. ఇంటికి ఒక ఫీవర్ వచ్చినట్టు, వైరల్ ఫీవర్ వచ్చినట్టు కనిపిస్తుంది. అది టైప్ 1 కానివ్వండి, టైప్ 2 కానివ్వండి, జెస్టేషనల్ కానివ్వండి. ఈ టైప్స్ అసలు ఏంటి అనేది ఫస్ట్ మీకు ఒక ఐడియా ఉండాలి. టైప్ 1 అంటే ఏంటి, బై బర్త్ అనేది జెనెటికల్గా రావడం అనమాట. సో చిన్నపిల్లల్లో చూస్తూ ఉంటాం. నెక్స్ట్ టైప్ 2 అంటే ఏంటి, మన లైఫ్ స్టైల్ వల్ల తెచ్చుకున్నవి ముఖ్యంగా. సో టైప్ 2 డయాబెటీస్ అనేది అక్కడ చూస్తూ ఉంటాం. ఇప్పుడు మూడోది అంటే ఫిజికల్ యాక్టివిటీ అండ్ ఫిజికల్ ఫిట్నెస్ లేకపోవడంతో, కార్బోహైడ్రేట్స్ రిచ్ ఫుడ్స్ ఎక్కువ పెరిగిపోవడంతో, నెక్స్ట్ మూమెంట్ అనేది ముఖ్యంగా, అదే ఫిజికల్ యాక్టివిటీ అన్నాను. ఫిజికల్ యాక్టివిటీ అంటే మళ్ళీ ఫిట్నెస్తో నేను కంపేర్ చేయను. ఫిట్నెస్ ఈజ్ డిఫరెంట్ ఫ్రమ్ ఫిజికల్ యాక్టివిటీ. బికాస్ ఆల్రెడీ మీకు ముందు కూడా చెప్పాను, జస్ట్ ఏంటి ఫోన్ మాట్లాడితే అటు ఇటు తిరిగినా కూడా ఫిజికల్ యాక్టివిటీ, చీపురు తీసుకుని అటు ఇటు తిరిగినా కూడా ఫిజికల్ యాక్టివిటీ. అదే ఒకటే కాదు, బట్ అది స్ట్రెయిన్ అవుతుంది. ట్రైనింగ్ అనేది మాత్రం ఫిజియోథెరపీలో అవుతుంది, దట్ ఈస్ ఫిట్నెస్. ఓకే. అండ్ చాలా కాళ్ళ నొప్పులు కూడా వస్తుంటాయి డయాబెటిక్ పేషెంట్స్కి. మరి వాళ్ళు వెయిట్ ట్రైనింగ్ అనేది కూడా చేయొచ్చా? వెయిట్ ట్రైనింగ్ ఇన్ ది సెన్స్ చాలా ఉన్నాయి. ఫస్ట్ ఆఫ్ ఆల్ చాలామందికి అపోహ అంటే వెయిట్ ట్రైనింగ్ అనగానే డంబుల్స్ లేపేయాలి, వెయిట్స్ లేపేయాలి, లేకపోతే ఏముంటుంది మన థ్రెడ్మిల్ మీద హెవీగా పరిగెత్తేయాలి, ఇలాంటివన్నీ ఉంటాయి. ఫస్ట్ మెడికల్గా దాన్ని ప్రాపర్గా డయాగ్నోస్ చేసుకోగలిగితే దాని తర్వాత దాని ప్రోటోకాల్ అనేది ఎలా డిజైన్ చేయాలో ఒక ఫిజియోథెరపీ డాక్టర్ మాత్రమే ఖచ్చితంగా మీకు చెప్పగలుగుతారు. అది ఎలా డయాగ్నోస్ చేస్తాం, ఎలా ట్రీట్ చేస్తాం అనేది పేషెంట్ టు పేషెంట్ వేరియేషన్ ఉంటుంది. ఎందుకని అంటే మనకి షాపింగ్ మాల్కి వెళ్తాం, ఒక డ్రెస్ చూస్తాం, నచ్చింది చూసుకుంటాం, బట్ ట్రయల్ చేస్తారా, ట్రయల్ చేయరా? చేస్తారు. లేకపోతే ఎక్సెల్ లోడ్కి స్మాల్ సైజ్ టీషర్ట్ ఇస్తే ఏమవుతుంది, అవునా కదా. సో మెటీరియల్ ఒకటే, కంటెంట్ మ్యాటర్ ఒకటే అక్కడ, బట్ థింగ్ ఏంటి అంటే అక్కడ సైజెస్ వేరియేషన్ ఉన్నట్టే మనలో కూడా బాడీ పర్సన్ టు పర్సన్ అలానే వేరియేషన్స్ వస్తాయి. వెయిట్ కానివ్వండి, బిఎంఐ కానివ్వండి, లేకపోతే బోన్ డెన్సిటీ కానివ్వండి, ఏజ్ ఫ్యాక్టర్ కానివ్వండి, వాళ్ళు ఫేస్ చేసే ఒక లైఫ్ స్టైల్ ప్రాబ్లమ్స్ కానివ్వండి. సో ఫిజియోథెరపీ డాక్టర్ అనేవారు ఖచ్చితంగా మీకు
సైకలాజికల్ ఫ్యాక్టర్స్ అంటే దేనివల్ల మీరు డిస్టర్బ్ అవుతున్నారు అంటే ఒక ఫ్రెండ్లీ అట్మాస్ఫియర్ అనేది క్రియేట్ చేయడం జరుగుతుంది ఫిజియోథెరపీ ఇన్ పర్టికులర్గా ఫిట్నెస్లో థెరపెటిక్ ఫిట్నెస్ అనే ప్రోగ్రామ్ ఆల్రెడీ మీతో డిస్కస్ చేసి చెప్పాను మీకు నేను. సో ఈ ప్రోగ్రాంలో మనం డిస్కస్ చేసుకుంటే కనుక మనం మోకాలు నొప్పులు ఎందుకు వస్తున్నాయి, చాలామంది అడుగుతున్న క్వశ్చన్ ఇది, కరెక్ట్గా అడిగారు మీరు క్వశ్చన్. సో మోకాలు నొప్పులు ఎందుకు వస్తున్నాయి, ఫస్ట్ డయాబెటీస్ వచ్చిన తర్వాత మెడికేషన్ మీద ఉన్న వాళ్ళు కూడా కొన్ని సైడ్ ఎఫెక్ట్స్ అనేవి లేని మెడికేషన్స్ అంటూ ఉన్నాయా, లేవు. సో సైడ్ ఎఫెక్ట్స్ అంటే ఏంటి, ఒక్కొక్కటి మజిల్ లాస్. మామూలుగా కూడా ఏజ్ పెరుగుతున్నప్పుడు మజిల్ లాస్ అనేది కామన్గానే ఉంటుంది అందరికీ. సో పవర్ అనేది తగ్గుతుంది అనమాట, స్ట్రెంగ్త్. చాలామందికి ఈ టర్మినాలజీస్ మీద కూడా చాలా డౌట్స్ ఉన్నాయి. పవర్ అంటే ఏంటి, స్ట్రెంగ్త్ అంటే ఏంటి, ఎండ్యూరెన్స్ అంటే ఏంటి. సో ఈ పవర్, ఎండ్యూరెన్స్, స్ట్రెంగ్త్, పవర్ అనేది జస్ట్ ఒక యాక్టివిటీ. ఫోన్ ఇలా పట్టుకుని గాల్లో ఇలా పెట్టి మాట్లాడినట్టు పవర్ అది. నువ్వు పట్టుకుని అట్లీస్ట్ నువ్వు అన్నం తినగలుగుతున్నావు, నీకు పవర్ ఉంది. నువ్వు ఏదైనా యాక్టివిటీ గట్టిగా చేయాలి, నడవాలి, లేకపోతే కొంచెం మెట్లు దిగాలి, కొంచెం స్ట్రెంగ్త్ కావాలి. ఒక యాక్టివిటీ ఏదైనా లిఫ్ట్ చేసి ఇలా పట్టుకుని ఇలా లేపి ఇలా పట్టుకుని ఇక్కడ పక్కన పెట్టాలి, దానికి ఎండ్యూరెన్స్ కావాలి. అంటే డిపెండ్స్ అపాన్ మజిల్, పవర్, స్ట్రెంగ్త్ అండ్ ఎండ్యూరెన్స్ విల్ ట్రైన్ ద పేషెంట్ అకార్డింగ్ టు ద నీడ్. నథింగ్ టు వరీ అబౌట్ యువర్ జాయింట్ పెయిన్స్. అది వెయిట్ బేరింగ్ కానివ్వండి, మోకాలు కానివ్వండి, షోల్డర్ కానివ్వండి, నెక్ కానివ్వండి, స్పైన్ కానివ్వండి, ఏదైనా జాయింట్ కానివ్వండి. ఎందుకంటే మల్టిపుల్ జాయింట్ పెయిన్స్ అనేది ఈ రోజుల్లో వెరీ కామన్. దాట్ టు పర్టికులర్గా డయాబెటీస్ ఉన్న పేషెంట్స్లో. ఎందుకు అని డయాబెటీస్ ఇన్ పర్టికులర్ చెప్తున్నాను అంటే దోస్ పేషెంట్స్ ఆర్ మోర్ సఫరింగ్ విత్ మసిల్ లాస్. దట్ ఈస్ ద ఓన్లీ రీజన్ వీ ట్రైన్ ద పేషెంట్స్ ఇన్ ఎ పర్టికులర్ కండిషన్. మరి ఫైనల్గా వాళ్ళకి ఎలాంటి ఎక్సర్సైజెస్ చేస్తే వాళ్ళకి ప్రభావం ఉంటుంది? ఇందులో ముఖ్యంగా ఓపెన్ కైనమాటిక్స్, క్లోజ్ కైనమాటిక్స్ అనే ఎక్సర్సైజ్ ఉంటాయి. ఫస్ట్ అందరికీ తెలియాల్సింది ఏంటంటే రేంజ్ ఆఫ్ మూమెంట్ ఎక్సర్సైజ్. అంటే జాయింట్ స్టిఫ్నెస్ అనేది ఫస్ట్ తగ్గించాలి. పెయిన్స్ ఎందుకు వస్తున్నాయి, మజిల్ లాస్ అవడంతో, స్ట్రెంగ్త్ తగ్గిపోవడంతో, అవునా కదా. సో పేషెంట్ ఎప్పుడైనా సరే, పేషెంట్ వాళ్ళకి డయాబెటీస్ వచ్చింది అనగానే ఫస్ట్ వాళ్ళకి స్ట్రెస్ లెవెల్స్ బాగా పెరిగిపోతాయి, ఓవర్ థింకింగ్ బాగా పెరిగిపోతుంది. దీంతో వచ్చే మెడికల్ ఇష్యూస్ అన్ని తర్వాత మనం డిస్కస్ చేస్తే కనుక చాలా పెద్ద కాన్సెప్ట్ అది. సో వీళ్ళకి ఎలాంటి ఎక్సర్సైజ్ చేయాలని వేగ్గా చెప్పడం అందరికీ కష్టం అమ్మ, ఎవరికైనా సరే. ఇప్పుడు ఈ వీడియోలో చాలామంది చూస్తున్నాను ఎక్సర్సైజ్లు చెప్పేస్తున్నారు, అందరికీ కూడా చెప్పేస్తున్నారు. అరే వాళ్ళకి సూటబుల్ ఎక్సర్సైజా కాదా అనేది ఎవరు మాత్రం చెప్పరు. నువ్వు డైరెక్ట్గా పేషెంట్ని చూడకుండా నీ అంతటి నువ్వు ఎక్సర్సైజ్ చెప్పుకోవడం అనేది చాలా నాన్ సెన్స్ అనమాట. అంటే చదవకుండా, ప్రిపేర్ అవ్వకుండా నువ్వు వెళ్ళిపోయి భూతత్వంలో ఇలా ఊహించుకుని ఎక్సర్సైజులు ఏమైనా రిట్రీవ్ వేసి ఎగ్జామ్ రాసేసినట్టు ఉంటుంది అనమాట. సో అది అసలు ప్రాపర్ వే ఆఫ్ ట్రీటింగ్ ఏ పేషెంట్ అనేది మాత్రం నేను ఒప్పుకోను. ఎందుకంటే ఎడ్యుకేషన్ ఇట్స్ ప్రాక్టికలీ షుడ్ బి దేర్. ప్రాక్టికల్ నాలెడ్జ్ లేనోడు డాక్టరే కాదు ఫస్ట్ ఆఫ్ ఆల్, 100%. Correct. And thank you so much for giving an idea of what exercise should be performed by diabetic patients. Subscribe to our channel, click the bell icon and select all.